އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. މިއަދުގެ ފިލާވަޅުގަ އަޅުމެން ބަލާލާނީ ދިވެހި ބަހުގަ ބަދަލުވާ އަކުރު ނުވަތަ އަކުރު ބަދަލުވާއިރު އެތަނަށް ކުރަންޖެހޭ ސުކުން. ކުރިން އަޅުމެން ދެއްކި ސުކުނުގެ ވާހަކަޔާ ފުދޭވަރަކަށް ގުޅުން އޮތް ވާހަކައެއް މިތާގަ މި ދައްކަން ޖެހެނީ، މި ބަދަލުވާ އަކުރުގެ ވާހަކަ. އެއީ އަކުރެއް ބަދަލުވާއިރު އެތާނގަ އެ ސުކުން ކުރަން ޖެހެނީ ކޮން ހަމައެއްގަތޯ އެ އަޅުމެންނަށް އެނގުމަކީ މުހިއްމު ކަމެއް. މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖިއްޔާ މިއުޅެނީ ބަތްކާކަށް ކާއްޓެއް ނުލިބިގެންނޭ. ކާއްޓެއް. އެތާނގަ ކާށި ބަދަލުވީ ކާއްޓަކަށް. އެހެންމާ ދެން ސުވާލަކީ އެއްކަލަ ކާއްޓެއް ކިޔާއިރު ދެން ކޮން ސުކުނެއްތޯ ކުރާނީ؟ އެއީ ކުރީގަ އަޅުގަނޑުމެން ދެއްކީ އެއްވެސް ގޮތަކަށް ބަދަލު ނުވާ އަކުރުތައް، ބައްޕަ، މަންމަ، އަނެއް ކައްތިރި، ކައްޓަލަ، ކުންނާރު، އަންނާރު ކަހަލަ އެއްޗިހީގެ ވާހަކަ އަޅުގަނޑުމެން ކުރިން ދެއްކީ، ބިއްލޫރި. އެކަމަކު ލަފްޒެއް ބަދަލުވެފަ އޮންނައިރު މި އޮންނަނީ އެ ލަފްޒެއްގެ ފަހަތަށް އެއް އިތުރުވެފަ. މިސާލަކަށް ކާއްޓެއް ކިޔާއިރު ކާށި ލަފްޒަކީ އެއީ ސުކުނެއް ކުރެވޭ އަކުރެއް ނޫން ކާށިއަކީ، ކާއްޓަކީ. އެކަމަކު އޭގެ ފަހަތަށް އެއް އިތުރު ކުރީމަ ދެން މި ލަފްޒު ކާއްޓަކަށް ފުރޮޅިގެން ދާއިރު އެތާނގަ އެބަ ޖެހޭ ސުކުނެއް ކުރަން. އެހެންމާ ކޮން ހަމަތަކެއްގެ މަތިންތޯ ދެން އެތާ ސުކުނެއް ކުރާނީ؟ އެއީ އަޅުމެން މިއަދު ވިސްނަން ޖެހޭ ކަމެއް. އެހެންމާ އަޅުމެން ކުޑަކޮށް ބަލާލާނީ މި ގޮތަށް ބަދަލުވާ ލަފްޒުތަކަށް، އަކުރުތަކަށް. ކުރިންވެސް ދެންނެވިހެން ކާއްޓެއް އެ ލަފްޒު، ކާއްޓެއް އެއީ ކާށި އެ ލަފްޒު. ކާށި އެ ލަފްޒަކީ ހަގީގަތުގަ މި އެއްވެސް ސުކުނެއް އޮތް ލަފްޒެއް ނޫން ކާށި އޭގެ ޒާތުގަ. އެކަމަކު ކާއްޓެއް އެހެން ލަފްޒު ބަދަލުވުމުގެ ސަބަބުން އެތަނަށް ސުކުނެއް މި އަންނަނީ. އެހެންމާ އަޅުގަނޑުމެން ދެން އެބަ ބަލަން ޖެހޭ އެތާނގަ ކުރާނީ އަލިފް ސުކުންތޯ، ށަވިޔަނި ސުކުންތޯ، ނުވަތަ ކޮން ސުކުނެއްތޯ އެތާނގަ ކުރަން އެންމެ ރަނގަޅީ މިގޮތަށް. އެގޮތަށް ބަދަލުވާއިރު ށަވިޔަންޏަށް ނިމޭ ލަފްޒުތައް، މިސާލަކަށް ށަވިޔަނި އިބިފިއްޔަށް ނިމޭ ލަފްޒުތައް، ކާށި، ރޮށި، ފޮށި، ށަވިޔަނީގަ އިބިފިލި ޖެހިގެން ނިމޭ ލަފްޒުތައް، ތޮށި، ވަށި، މި ހަށި، ބަށި، ދޮރޯށި، އެކަހަލަ ށި ނިމޭ ލަފްޒުތަކުގެ ފަހަތަށް އެއް އިތުރު ކުރަންޏާ ކުރާނީ ށަވިޔަނި ސުކުން. މިދެންނެވި ދެވަނަޔަށް އަންނަ ސުކުން. އެންމެ ފަހަތަށް އަންނަނީ ކާއްޓެއް، ކާއްޓެކޭ، ރޮއްޓެއް، ރޮއްޓެކޭ، އެއިސް މައްސަލައެއް ނެތް އަލިފް ސުކުނެއް. އެކަމަކު ށަވިޔަނި އިބިފިއްޔަށް ނިމިފަ ހުންނަ ލަފްޒުތަކުގެ ފަހަތަށް އެއް އިތުރު ކުރާ ކަމަށް ވެއްޖިއްޔާ، ދެވަނަޔަށް އަންނާނީ ކާޓް ކިޔަން އެތާނގަ ކުރާނީ ށަވިޔަނި ސުކުން، އަލިފް ސުކުނެއް ނޫން. ބައެއް މީހުން ބުނާނެ އެތާނގަ އަލިފް ސުކުނޭ ކުރާނީ. އެކަމަކު އެއީ ބަހުގެ މިހާރުގެ ފޮތްތަކާ އަދި ހޯދުންތަކަށް ބަލާއިރު ހަމަޖެހޭ ވާހަކައެއް ނޫން. އެއީ ށަވިޔަނި ސުކުނެއް އެތާނގަ ކުރަން ޖެހޭނީ. އެއީ އަސްލު ލަފްޒަކީ ށަވިޔަންޏެއް، ކަށި، ތޮށި، ރޮށި. އެހެންމާ ސުކުނުގެ ބަދަލުގަ ފިއްޔެއް ޖެހޭތޯ ބަލާއިރުވެސް އެ ށަވިޔަނި ފުރޮޅިގެން ދާއިރު އެ ށަވިޔަނީގެ އޮންނަ ފިލި އަސްލު އެ އަނެއް ނެތިގެން ދަނީ. އެހެންމާ އެ އަކުރު އެ އަކުރުގެ ގޮތުގައި އޮވޭ. ކަށި، ރޮށި، ތޮށި، ބޮށި، ފޮށި، ވަށި އެގޮތަށް ކިޔާއިރު ށަވިޔަންޏެއް ނުދޭ ނެއްޓިގެންނެއް. އެ ށަވިޔަނީގެ އޮންނަ އަކުރު އެ ދަނީ. އެހެންވީމަ އެތާ އޮންނަން ޖެހޭނީ ށަވިޔަނި ސުކުނެއް ކަމަށް ބަހުގެ ގިނަ ބޭފުޅުން ވިދާޅުވަނީ. ދެން މިއޮތީ ތާ ސުކުން އިނގޭތޯ؟ ތާ ސުކުން މެދުތެރެއަށް ކުރެވޭ ހާލަތްތައް، ތާ ސުކުން ކުރެވޭ ހާލަތްތައް މެދުތެރެއަށް އަންނަ ވާހަކަ މި ދައްކަނީ އަޅުމެން. އެގޮތަށް ވަރަށް ގިނަ ހަމަތައް އޮވޭ. މީމު، ކާފު، ފާފު، ގާފު، ބާ، ވާވު. އިނގޭތޯ؟ އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް. މި ހަ އަކުރުގެ ތެރެއިން ކޮންމެ އަކުރަކަށް ނިމިފަ އޮންނަ ލަފްޒެއްވެސް އޭގެ ފަހަތަށް އެއް އިތުރު ކުރާ ކަމަށް ވެއްޖިއްޔާ ކުރާނީ ތާ ސުކުން. މިސާލަކަށް އަޅުމެން ބަލަމާ މީމު. މީމަށް ނިމޭ ލަފްޒެއް. މިސާލަކަށް ބުނަންޏާ މިސާލަކަށް ކާފަށް ނިމޭ ލަފްޒެއް. މިސާލަކަށް މި ވަކި. ވަކި ކިޔާއިރު ދެން އެ ވަކި ބަދަލުވާނީ ވައްކެއް. އެތާނގަ އަލިފް ސުކުނެއްތޯ، ށަވިޔަނި ސުކުނެއްތޯ، ތާ ސުކުނެއްތޯ ކުރަން އަޅުމެން ބަލާއިރު، ކާފުގަ ފިލި ޖެހޭ ލަފްޒެއް އެއީ. މީމު، ކާފު، ފާފު، ގާފު، ބާ، އޭގަ ކާފެއްގަ ފިލި ޖެހެނީ ވަކި ކިޔާއިރު. އެހެންވީމާ ކުރާނީ ތާ ސުކުން. ހަމަ އެގޮތަށް ފާފު ވެސް މިސާލަކަށް ކުރަފި ކިޔާއިރު ކުރަތްޕެއް. އެތާނގަ ތާ ސުކުން ކުރާނީ. އަގި ވެސް އަގި އަތްގެ ކިޔާއިރު ތާ ސުކުން. ބި މިސާލަކަށް ލޯބި، ދެން އެ ލޯތްބެއް، ވާވު އަވި އަތްވެއް، އެގޮތަށް ބަދަލުވާނެ. އެހެންމާ އެއިން ކޮންމެ ލަފްޒެއްގެ ފަހަތުގަ ވެސް، ކޮންމެ ލަފްޒެއްގެ ނިމިފަ އޮންނަ ލަފްޒެއް މިސާލަކަށް މި ކިޔާފަ، ކި ކިޔާފަ، ފި ކިޔާފަ، ގި ކިޔާފަ. އެއިން ކޮންމެ ގޮތަކަށް ނިމުނު ކަމުގަ ވީނަމަވެސް އެ ތާނގަ ކުރާނީ ތާ ސުކުން. ދެން އޮތީ ނޫނު ސުކުން ކުރެވޭ ހަމަތައް. ނޫނު ސުކުން ކުރާނީ ނޫނަށް ނިމޭ ލަފްޒުތައް. މިސާލަކަށް ފަނި ފަންޏެއް، ހިނި ހިންޏެއް، ދެން ހިޔަނި ހިޔަންޏެއް، ކަނި ކަންޏެއް، ހަނި ހަންޏެއް. އެގޮތަށް ނޫނު އިބިފިއްޔަށް ނިމިފަ އޮންނަ ލަފްޒެއްގެ ފަހަތަށް އެއް އިތުރު ކުރާ ކަމަށް ވެއްޖިއްޔާ އެ ބަދަލުވާނެ ނޫނު ސުކުނަކަށް. ދެން އެންމެ ފަހުން މިއޮތީ އަލިފް ސުކުން ކުރެވޭ ހަމަތައް. އަލިފް ސުކުން ކުރާނީ ތާ، ލާމް އަދި ދާލަށް ނިމޭ ލަފްޒުތައް. މިސާލަކަށް އަލި އައްޔެއް، އެއީ އަލިފް ސުކުނެއް. ބަތް، މި އަލި އައްޔެއް، ރޮދި ރޮއްޖެއް، އެއީ އަލިފް ސުކުނެއް. ކަތި ކައްޗެއް، އެގޮތަށް ހުންނަ ލަފްޒުތައް ނިމޭ ސުކުން ކުރާނީ. އެހެންވީމަ މީ ފުރަތަމަ ސުވާލަކީ، ދިވެހި ބަހުގަ ސުކުން ކުރެވޭ އަކުރުތައް ލިޔާ ގޮތަށް ބާ 500ތޯ، 500ތޯ، 500ތޯ؟ މި ތިން ލަފްޒުގެ ތެރެއިން ކޮން ގޮތެއްތޯ އެންމެ ރަނގަޅީ؟ އެ ފުރަތަމަ އޮތީ ސީނު ސުކުން ކޮށްފަ، ދެން އަލިފް ސުކުނެއް، ދެން ށަވިޔަނި ސުކުނެއް، ސުކުން ކުރެވޭ ހަމަތަކަށް ބަލާއިރު. ދެން އަޅުމެން ސުކުން ކުރެވޭ ވާހަކަ ދެއްކިއިރު އަޅުމެން އެންމެ ފުރަތަމަ ބަލަން ޖެހެނީ 500 އެއީ އެއް ލަފްޒެއްތޯ، ދެ ލަފްޒެއްތޯ. އެހެން ބަލާއިރު އަޅުމެން އެނގޭ 500 އެއީ ދެ ލަފްޒެއްކަން، ފަސް ދެން ސަތޭކަ. އެހެންމާ ފަސް އެ ކޮން ސުކުނެއްތޯ، ފަހްތޯ، ފަތްތޯ، ފަސްތޯ؟ ފަހެއް ކިޔަންޏާ އެއީ ފަސް ކަމަށް ވާނެ. އެހެންމާ ހާ 500 އެންމެ ރަނގަޅު ގޮތަކީ. 500އެއް ނޫން، 600އެއް ވެސް ނޫން. އެކަމަކު 500 އެއީ އެއް ލަފްޒެއް ކަމަށް ވެއްޖިއްޔާ، އެއީ ވަކި ނުކުރެވޭ ގުޅިފަވާ ލަފްޒެއް، ބައްޕަ ކަހަލަ ލަފްޒެއް ކަމަށް ވެއްޖިއްޔާ، އެތާ އަލިފް ސުކުން މައްސަލައެއް ނެތް. އެކަމަކު ފަސް ކިޔާފަ އެއީ ވަކި ލަފްޒަކަށް ވެފަ، ސަތޭކަ ކިޔާފަ އެއީ ވަކި ލަފްޒެއް ކަމަށް ވެއްޖިއްޔާ، އެތާނގަ ކުރަން ޖެހެނީ 500، ސީނު ސުކުނެއް. ދެން އޮތީ ރަންނަމާރި. އިނގޭތޯ؟ ރަންނަމާރި، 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 ތިން ގޮތަކަށް މިއޮތީ ރަންނަމާރި ލިޔެފަ. އެންމެ ފުރަތަމަ ސުވާލަކީ، ރަންނަމާރިއަކީ އެއީ ކުރިން ވެސް އަޅުމެން އެއް ލަފްޒެއްތޯ، ދެ ލަފްޒެއްތޯ، ދެ ލަފްޒު ގުޅިގެން އުފެދިފަވާ ލަފްޒެއްތޯ ބަލާއިރު، ރަން ކިޔާފަ ނަމާރި، ރަން ކިޔާ އެއްޗެއް އޮވޭ، ނަމާރި ކިޔާ އެއްޗެއް ނޯވޭ، ރަންނަ ކިޔާފިޔާ މާރިއެއް ނޯވޭ، ރަންނަމާ ކިޔާފިޔާ ރިއެއް ނޯވޭ. އެހެންމާ އަޅުމެން އެނގޭ ރަންނަމާރި އެއް ލަފްޒެއްކަން. އެހެންމާ އެއް ލަފްޒެއް މިގޮތަށް ދިވެހި ބަހުގަ މި ބުނަނީ، އަނެއް ސުކުނުގެ ބަދަލުގަ ފިއްޔެއް ޖެހޭތޯ ބަލާއިރު ފިއްޔެއް ނުޖެހޭނެ. އެއް ލަފްޒެއް ވެއްޖިއްޔާ އޭގެ ތެރެއަށް އަންނަ، އޭގެ ތެރެއަށް ސުކުނެއް އައިސްޔަކާއެއް. އެހެންމާ ރަންނަމާރިއަކީ މި ސުކުނުގެ ބަދަލުގަ ފިއްޔެއް ޖެހޭތޯ ބަލާއިރު ފިއްޔެއް ޖެހޭ ކަހަލަ ތަނަކަށް ސުކުން އައިސް އޮތް ލަފްޒެއް ނޫން. އެހެންމާ ދެން އަޅުމެން ބަލާނީ ރަންނަމާރި ކިޔާއިރު، ފުރަތަމަ ތަނުގަ މި އަނެއް ނޯށަށް އަރާ، ދެވަނަ ދެތަނަކު ވެސް ނޯށަކަށް ނާރާ. އެހެންމާ އަޅުމެންގެ ދިވެހި ބަހުގެ ގަވާއިދު ބުނަނީ ސުކުނުގެ ބަދަލުގަ ފިއްޔެއް ޖެހޭތޯ ބަލާއިރު ފިއްޔެއް ނުޖެހިފަ ނޯށަށް އަރަންޏާ އެއީ ނޫނު ސުކުނެކޭ. އެހެންމާ މިތާނގަ ރަނގަޅީ ރަންނަމާރި. އެ ހާގަ އޮތްގޮތް އެއޮއްދަނީ. އެ އޮތްގޮތުން އެ އޮއްދަނީ، ދަނީ އެއީ ލަފްޒެއް، އެއޮއް އެއީ ވަކި ލަފްޒެއް. އޮއްތޯ، އޮތްތޯ، އޮއްތޯ އެއީ ސުވާލަކީ. ފުރަތަމަ އޮތީ އޮށޭ، އޮށެއްގެ ވާހަކަތޯ އެ ދައްކަނީ. އެހެން އޮށެއްގެ ވާހަކައެއް ނޫން، އެހެންމަ ހާ ނުބައި. އެ އޮތް، އޮތް، އޮތޭ، އޮތީތޯ، އޮވެގެންތޯ ދަނީ. އެހެންމަ ށަވިޔަނި ރަނގަޅު. ދެން އަޅުމެން ބަލަމާ ހިނގާ ނޫނު ރަނގަޅުތޯ. އޯކޭ، އޯކޭ ވެސް އެއީ ރަނގަޅު ބަހެއް ނޫން. އެހެންމަ ށަވިޔަނި ރަނގަޅީ އެ އޮތް، އޮތޭ، އޮތީ، އޮވެގެން ދަނީ އެހެންނޫންތޯ. އެގޮތަށް އެ މާނަ ކުރަނީ. ހެއްކެއް. ހެއްކެއް ކިޔާއިރު ކޮން ލަފްޒަކަށްތޯ ސުކުން އަރަނީ؟ އަޅުމެން ބަލާލާއިރު، އަޅުމެންނަށް މި ފާހަގަކުރަނީ ހެއްކެއް އެއީ ހެކި އެ ލަފްޒު. ހެކިގެ ފަހަތަށް އެއް އިތުރު ކުރީމަ ހެއްކަކަށް ބަދަލުވަނީ. އެހެންމާ ހެކި ހެކި އެއީ ލަފްޒަކީ. އެހެން އަޅުގަނޑުމެން ކުރިން ކީ ގަވާއިދުގަ ބުނަނީ މީމު ކާފް ފާފް ގާ ބާވް އެއިން ލަފްޒެއްގެ ފަހަތަށް މިސާލަކަށް ވަކި، ރަކި، ލަކި، ކާފް އިބިފިއްޔަށް ނިމިފަ ހުންނަ ގޮތަށް މި ހެކި ވެސް ކިޔަނީ. އެހެންމާ ހެއްކެއް ކިޔާއިރު އަލިފް ސުކުނެއް ނާންނާނެ، ށަވިޔަނި ސުކުނެއް ވެސް ނާންނާނެ، ތާ ސުކުނެއް އަންނާނެ. އެހެންމާ މި ހާލަތުގަ ރަނގަޅީ ށަވިޔަނީގަ އޮތްގޮތް. މި އަޅުން ދައްކާލާފަ. މީ ކާފަގެ ބޯ އެއީ އަސްލު އެ ކުރީގެ އަޅުމެން ދެއްކި އަކުރުތައް މީމު ކާފް ފާފް ގާ ބާ ވާވް. އެ އަކުރުތައް ހަނދާން ބަހައްޓަން ވެގެން އަޅުމެން ދަރިވަރުންނަށް ދަސްކޮށްދޭ އެއްޗެއް އެއީ މީ ކާފަގެ ބޯ. އަނބެއް. ވަރަށް ގިނަ މީހުން އަނބެއް ލިޔަނީ. ބައެއް މީހުން އަނބެއްވެސް ލިޔެފަ ހުރޭ. އަނބެއް، އަނބެއް، އެހެންމާ ކޮން ގޮތަކަށްތޯ؟ އެހެންމާ އަޅުމެން އެންމެ ފުރަތަމަ ބަލަމާ ހިނގާ އަނބެއް. އެއީ އަނބި އެ ލަފްޒުން އޮތީ އެހެންނޫންތަ؟ އަނބީގެ ފަހަތަށް އެއް އިތުރު ކުރީމަ އަނބެއް ވަނީ. އެހެންމާ އަނެއް އަނބި ލިޔެފަ އޮންނައިރު މި އޮންނަނީ އަލިފަކާ، ހުސްނޫނަކާ، ބާޔަކާ، އަނބެއް. އެހެންމާ ހާގަ ށަވިޔަންޏާ ހުސްނޫނު ދޫކޮށްލީމަ އަޅުމެންނަށް އެނގެނީ އެ ހާޔާ ށަވިޔަންޏާ ރަނގަޅު ނޫންކަން. ނޫނާ ރާޔާ ތެރެއިން ކޮންމެސް އެއްގޮތެއް އަނބެއް ތާސުކުނެއް ކުރަނީ މައްސަލަ ނެތް. އެއީ ކާފަގެ ބޯވަ އަޅުގަނޑު ދެންމެ ކުރިން ކީހެން ބާގަ އިބިފިލި ޖެހެނީ. އެހެންމާ އަނބެއް ކިޔާއިރު އޮންނަންވާނީ ތާސުކުނެއް، ތާގަ އުބުފިލި ޖެހިފަ ހުސްނޫނެއް އޮތްފަ ބާއެއްތޯ ނުވަތަ ހުސްނޫނު އައިސް، ދެން މިހާރުގެ ނޫނާ ރާޔާ އޮތް ތަފާތަކީ ކޮބައިތޯ؟ ނޫނާ ރާޔާ އޮތް ތަފާތަކީ ހުސްނޫނު މިއަންނަނީ އެއްފަހަރު ބާގެ ކުރިއަށް، ހުސްނޫނު މިއަންނަނީ އަނެއްފަހަރު ތާގެ ކުރިއަށް. އެހެންމާ އަޅުގަނޑުމެން ދެން ޖެހޭނީ ގަވާއިދުގެ އެހެން މާއްދާއަކަށް ދާން. އެއީ ހުސްނޫނު އަންނާނީ ދިވެހިބަހުގެ ކޮންތާކަށްތޯ ބަލާ ގަވާއިދު. އާދެ، ހުސްނޫނުގެ ގަވާއިދު އަޅުގަނޑު ކުރިދުވަސް ކިޔާދިން. ހުސްނޫނު އަންނަނީ އާންމުކޮށް ބޯދާ ގަޑީގެ ކުރިއަށް. ބާ، ދާލު، ގާފް، ޑަވިޔަނި. އެހެންމާ ހުސްނޫނު އަންނާނީ ބާ، ދާލު، ގާފް، ޑަވިޔަނި ކުރިއަށް. އެނޫން އެހެން ތަނަކަށް މި ހުސްނޫނެއް ނާންނާނެ. އެހެންމާ މި ހާލަތުގަ އަޅުގަނޑުމެންނަށް ދެންނެވޭނީ މިތާނގަ އަނބެއް ކިޔާއިރު ހުސްނޫނު މިތާ މަތި ތާގަ ކުރިއަށް. އެހެންމާ މީ ހަމަޖެހޭ އުސޫލެއް ނޫން. އެހެން ނަމަވެސް އަނބެއް ކިޔާއިރު މަތި ބާގެ ކުރިން. އެހެންމާ ނޫނު ރަނގަޅީ އަނބެއް ލިޔަން. އެހެންމާ އަޅުމެން މި ދެން ދަންނަވާލީ އެ ބަދަލުވާ އަކުރުތައް، އަކުރު ބަދަލު ވެގެން ދާއިރު އޭގަ ސުކުން ކުރެވޭ ގޮތްތަކާ ހަމަތަކާ އެއްޗިސް. މައިގަނޑު ގޮތެއްގަ ހުލާސާ ކޮށްލާއިރު، ސުކުނެއް އަންނައިރު އަޅުމެން މި ބަލަން ޖެހެނީ އެއީ މި ސުކުނުގެ ބަދަލުގަ ފިއްޔެއް ޖެހޭތޯ ނުޖެހޭތޯ. ދެން ސުކުނުގެ ބަދަލުގަ ފިއްޔެއް ޖެހެންޏާ އެއީ ކާފެއްގަ ފިލި ޖެހެންޏާ އަލިފް ސުކުން، ށަވިޔަންޏެއްގަ ފިލި ޖެހެންޏާ ށަވިޔަނި ސުކުން، ނޫނެއްގަ ފިލި ޖެހެންޏާ ނޫނު ސުކުން، މީމެއްގަ ފިލި ޖެހެންޏާ މީމު ސުކުން، ތާއެއްގަ ފިލި ޖެހެންޏާ ތާ ސުކުން. އެއީ ސުކުނު ބަދަލުގަ ފިއްޔެއް ޖެހޭތޯ ބަލާއިރު އަކުރެއްގަ ފިލި ޖެހެންޏާ. އެކަން ސުކުނު ބަދަލުގަ ފިއްޔެއް ޖެހޭތޯ ބަލާ ފިލި ނުޖެހެންޏާ އެއީ އަލިފް ސުކުނެއް. ނޯށަށް ނާރަންޏާ، ނޯށަށް އަރަންޏާ އެއީ ނޫނު ސުކުނެއް. ދެން އަޅުގަނޑުމެން ކީ ބަދަލުވާ އަކުރުތައް. ބަދަލުވާ އަކުރުގެ ތެރެއިން ށަވިޔަންޏަށް ނިމިފަ ހުންނަ ލަފްޒުތައް ބަދަލުވާއިރު، މިސާލަކަށް ރޮށި ކިޔާއިރު، އެ އަޅުގަނޑުމެން މިކުރަނީ ށަވިޔަނި ސުކުން. ދެން މީމު ކާފް ފާފް ގާ ބާ ވާވް އެއިން އަކުރެއްގެ ފަހަތަށް ނިމިފަ ހުންނަ ލަފްޒެއްގެ ފަހަތަށް އެއް އިތުރުކޮށްގެން އެ ލަފްޒު ބަދަލުވަންޏާ، އަޅުގަނޑުމެން އެތާނގަ މިކުރަނީ ތާ ސުކުން. މިސާލަކަށް ހެކި ހެއްކެއް، ބޮކި ބޮތްކެއް، ކުރަފި ކުރަތްޕެއް، އެގޮތަށް. ދެން ސުކުނުގެ ބަދަލު ނޫނު އިބިފިއްޔަށް ނިމިފަ ހުންނަ އެއްޗިހި ފޮނި، އެކަހަލަ އެއްޗިހިގެ ފަހަތަށް އެއް އިތުރު ކުރަންޏާ ފޮންޏެއް ކިޔާއިރު ނޫނު ސުކުން މިކުރަނީ. ދެން ދާލު، ތާ، ލާމު އެކަހަލަ ލަފްޒުތަކުގެ މިސާލަކަށް މި ރޮދި ރޮއްޖެއް ކިޔާއިރު ތަންތާނގަ އަޅުމެން މިކުރަނީ އަލިފް ސުކުން. އެހެންމާ އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުމެން މިއަދު މި ދެއްކި ވާހަކަތަކަކީ. ދެން އަޅު އުއްމީދު ކުރަން ހުރިހާ ބައިވެރިންނަށް ވެސް އަޅު މި ދެއްކި ވާހަކަތައް އެނގިއްޖެ ކަމަށް. ދެން ނޭނގޭ ކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑާ ވާހަކަ ދައްކަމުން ގުޅަމުން ގެންދަވީ. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު އަރުވާނަން. ބައިވެރިވެވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.